নারায়ে তকবির দিল। ইয়া ভোটল্লাই মোটল্লাই হদুগুনে ইয়ান গরন না, পাবলিসিটি, এডে নারায়ে তকবির দে, নারায়ে রিসালত, নারায়ে গাউসিয়া। তো সুন্নি অলে ইনরে ভোট দিয়ন না, যাইব না? চাই দেখা যাউক। না দিবি যাও, খালতো ভাই দিয়ে, চাচাতো ভাই দিয়ে। যেডে তোঁয়ার নবীর নাম ন লয়, নারায়ে রিসালত, আবার ইসলামর নাম লয়। নবীর আদর্শ, নবীর আদর্শ, নবীর আদর্শ। তো যে নবীর আদর্শ, এই নবীর নামে উগ্গো স্লোগান তো ন দর। ওডা, তোর প্রার্থীর নামে তো স্লোগান দিয়ে আরো ফোন ফাটাই দিল। প্রার্থী যিবে তে ইবার নামে স্লোগান ন দে। মানে, মসজিদে নমাজ ফরন না মানুষ, ফজর। অনে নমাজ কষ্ট গরি যান গই। বুঝছন না? কারণ ফজর নমাজ ফরন, উডি থাইক্তো ন। কত কষ্ট, ইমামতি বউত কষ্ট। বাজান গম গরি খেয়াল গইজ্জো। ফলানা ভাইয়ের মার্কা কি? ফল্লা, তল্লা। ইন হঅর না ন হঅর? ফলানা ভাইয়ের মার্কা? ফলানা ভাইয়ের নামে স্লোগান দর। আঁর নবীর নামে স্লোগান দিতে তোর তো কষ্ট লাগের। তুই মুসলমান ন ডো, তুই কিল্লাই আঁরার কাছে ভোট তোয়াতে আসতি? ও ভাই, ইয়ান হইয়ুম। আল্লাহ কেস গরিয়ে ন, আঁই হইয়ুম। ইমাম সাব বাংলা চলে, 400 নয়। হনে ফেদা গরি ন ফারে। আইয়ো। আইয়ো। সাহাবা অল বেগ্গুন লইয়েরে হুজুরে অবস্থান গরের। এই রে, হুজুরে অবস্থান গরের। চাইদ্দে তারার ভিতরে শান্তি নাই, তারা অশান্তি বিরাজ গরের। তারার ভিতরে এক দল ফাটাইয়ে দে, আঁর নবী মগরিবর ফরে আঁধাইজ্জা গিয়র, এডিল্যা বিজলি বাত্তি নাই। সাহাবা অল যিয়ান দি বসবাস গরের, অবস্থান গরের, এডে ভুতর গলি গিয়ে গই এক দল, একজন একজন, একজন একজন, উন্দি উন্দি গলি গিয়ে দেরি। গলি গিয়েরে তারা সারা রাইত হাডাইয়ে। ফজরত আঁধারর ফরে, আঁধারর ফরে তারা দলর কাছে গিয়েরে হদ্দে, ভাই, আজিয়া রাতে ঘুম ন যাই। তোরারে ফাটাই দে, তোরা কি খবর আইন্নোস এক্কানা হস না, কি খবর আইন্নোস? হদ্দে, কি খবর আইন্নু? অবস্থা বড় ভয়াবহ। ওমা, কি অবস্থা ভয়াবহ? ইতারা কি বেশি ভারী অস্ত্র আইন্নে না? হদ্দে, ভারী অস্ত্রত্তুন ভারী অস্ত্র দেক্কি। অবুক, অবুক, ইয়ান কি হস না? ও ভাই, আর কইলজা ভাঙি ন দিস না কেনে, তাড়াতাড়ি হস না, ভারী অস্ত্র ইয়ান কি? হদ্দে, ভারী অস্ত্র অইলে নবীর লয় যেদ্দুগুন আইস্যি বেগ্গুন মরইন্যে। আর তোরা যারা আছস একলা বেগ্গুন বাঁচইন্যে। সুতরাং মরইন্যার লয় হনোদিন বাঁচইন্যা লই ফাত্তি ন। মরইন্যার লয় বাঁচইন্যা হনোদিন। তোরা বাঁচিবেল্লাই চাবি, ইন মরইন্যা। হদ্দে, ইয়ান তুই কেনে বুঝিলে? দেখিলাম দে, আল্লাহর মাহবুব নবী যেত্তে উজু বানার, ফানি top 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 ফরি যার জবিনত, উজুর ফানি। সাহাবা অলে এই আত গলাই দি দি, আত গলাই দি দিয়েরে, উজুর ফানি লইয়েরে, কেয়াই মুখত মাঝের, কেয়াই সিনাত মাঝের, কেয়াই খাই ফেলার। যারা উজুর ফানি ন ফাই, ইতারা ভিজা মেডির মাঝে আত মারি মারি, আত মারি মারি বরকত হাসিল গরের। যারা ভিজা মেডি ন ফায়, ইতারা রসুলর নুরানি চেহারা উজু চাইয়েরে, গালরে আগরি বই থাইক্কে। হন সমত আঁর নবী এক্কেনে থুথু মুবারক ফেলাইবো, সাহাবা গাল মেলিবার সুযোগ ফাইতো ন দে, গাল্লান মেলি লইয়ে দে নবীর এক্কেনে নুরানি থুথু মুবারকল্লাই। ইনিয়া যারা যাইয়েরে তারিফ গরের, ইতারাও কাফের। হনে ইতারাও কি? তারিফ গরের দে ইনও কাফের, যারা তারিফ গরের ইতারাও কাফের, যারার কাছে যাইয়েরে তারিফ গরের ইতারাও। তইলে কাফের অলে বাইধ্য গিয়ে দে নুরুন নবীর সাহাবার আদব, আখলাক, ভক্তি, শ্রদ্ধা দেখি তারা ভারী অস্ত্র বুলি হই ফেলার। আর এহন নবীর বিরুদ্ধে হইন্যে তৈয়ার অই দে, দাড়িওয়ালা, টুপিওয়ালা, ঢিলাওয়ালা, কুলুবওয়ালা, বেদাত হইন্যে, শিরিক হইন্যে, বেদাত হইন্যে, শিরিক হইন্যে। বেগ্গিন বেদাত আর বেগ্গিন শিরিক। আঁই কিছু ন বুঝিলাম। বেয়াগ্গিন শিরিক। আইয়ুন, কি হইতাম স্যার? তাহলে আল্লাহর মাহবুব রসুলর প্রতি ভক্তি যিয়ান দেখি, ইয়ানরে ইতারা ভারী অস্ত্র বুলি হইলি, কাফের অলে। আসলে ভারী অস্ত্র তো। মুআতার যুদ্ধত হযরত সাইয়েদনা খালেদ বিন ওয়ালিদ যখন যুদ্ধ গরের, এক্কজনে নুয়ান তলোয়ার ভাঙ্গি গিয়ে, এবারে খালি তলোয়ার উজুই দের। 10 নম্বর তলোয়ার আতত লওয়ার ফরে 2 লক্ষ কাফেররে পরাজয় গরি দিয়ে দে। এবার নাম সৈয়দনা খালেদ বিন ওয়ালিদ। তো ফুছার লইলি, হুজুর খালেদ বিন ওয়ালিদ, সাহাবা অলে ফুছার লদ্দে। অনে মেরাইয়ে দুর্বল, অনে এতক্ষণ শক্তি হডে ফাইলেন, যে তলোয়ার ভাঙ্গি ফেলাইলেন অনে, অনে এতক্ষণ শক্তি হডে ফাইলেন? হদে শক্তি হডে ফাই হইত ফারো নি, এই চঅ। আঁর টুপির ভিতরে আঁর নুরুন নবীর এক্কান চুল মোবারক, টুপির ভিতরে সিলাইয়েরে রাখি দি, এই চুল মোবারক ইয়ান মাথাত দিয়েরে যেত্তে যুদ্ধর ময়দানত নামি, কাফের অলে আঁই একজন খালেদ ন দেখে, দেখে দে লক্ষ লক্ষ খালেদ। তইলে নবীর চুল মুবারক, ইয়ান তবররুক, ইয়ান বরকত, ইয়ান কি? নবীর উজুর ফানি বরকত, নবীর উজুর ভিজা মেডি বরকত, নবীর থুথু মুবারক বরকত, নবীর ফেশাব মুবারক বরকত, নবীর ফায়খানা মুবারক বরকত। এতাল্লাই রসুলর ফেশাবরে ফেশাব মুবারক হইতে হইয়ে, ফায়খানারে ফায়খানা মুবারক, পসিনারে পসিনা মুবারক। হনকিয়ে যদি মুবারক ন হয়, হযরতে সৈয়দনা আহমদ বিন হাম্বল, হাম্বলি মুজহাবর ইমাম, ইবে হদ্দে, এই কমবখত বেয়াদবরে উয়ারে উয়ারে 30 দুররা মারো। তে নবীর হনো এক্কান অঙ্গরে ছোড হইতে ন, আত মুবারকরে ছোড হইতে ন, চুল মুবারকরে ছোড হইতে ন, নাক মুবারকরে ছোড হইতে ন, শুধু অংশরে ছোড হইলে 30 দুররা মারি দও। হযরত ইমামে আহমদ ইবনে হাম্বল হদ্দে, বড় গরি হঅ সুবহানাল্লাহ। নবীরে এনগরি মহব্বত গইত্তো। আজি আঁরা নবীরে মেডির মানুষ হইর, আঁর ডইল্যা হইর, সাধারণ মানুষ হইর, আঁড়াত গিয়ে, ঘাঁড়াত গিয়ে, বিয়ে গইজ্যে, শাদি গইজ্যে, ওই ইয়ে, সই ইয়ে, ওই বট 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 গরে দে আছে না নাই? ওরে টিস্যু আছে নি? টিস্যু আনি রাখো কেন? চা গরম গরম দে, ইক্কিনি ইক্কিনি চা দি। ইন মসলা গম গরি খেয়াল গইজ্জো। তখন আল্লাহর পেয়ারা মাহবুব সাল্লাল্লাহু আলাইহি সাল্লামর সাহাবা অলর এই আদব, আখলাক, ভক্তি, শ্রদ্ধা দেখিয়েরে কাফের অলর ফিলেগর উল্ডি গিয়ে। হদ্দে, ইয়া কেন গইজ্জে মা ভাই? হদ্দে, আর 1.5 লাখ কাফের জোগাড় গরি চা, তারপরও বিশ্বাস গরি ন ফারির, মুহাম্মদর সৈনিক অল ফারিবি দিয়ান বিশ্বাস গরি ন ফারির। কাফের কাফের হর। কাফেরে কাফেররে তারিফ গরেদ্দে মুহাম্মদর সাহাবা অলর। আর এহন মুসলমান অলর টঁশা দেখিলে দুয়াল ভিতরে ভিতরে আসে। কেন নে? আঁরা হইদ্দে জমজমর ফানি থিয়ে হঅ। তুঁই হদ্দে না বই হঅ। হাদিসর তর্জি দঅ, হাদিসে হদ্দে বই হাইতো। ওডা হাদিসে বই হাইতো হইয়ে ঠিক আছে, কিন্তু খুসুসি বিয়াফার নু আছে না? বই হাইবার সমস্ত ফানি কিল্লে, বইয়েরে হাইলি, এডিল্লে আতরে মেলি দিলি, ফেসকার দুয়ার খুলি যায়। এতাল্লাই এনগরি হাইতো হইয়ে, দোনো আতে, এক আতে ন। ফেসকার দুয়ার খুলি যায়, ফানি অদে অদে যাইয়েরে বই গই। আর এক আতে হাইলে এক আতে ন, বই, বন্ধ রাইলে, এডে দি যাইয়েরে ফানি আটকে যাইবো, উশিনের দুঃখ হবি। আর নবীর হাদিস ইন ডাক্তার অলর ডাক্তারিত্তুন বেশি, মানে নয়? হ্যাঁ? তো কিন্তু ইল্লা আছে, ইল্লা। সমস্ত ফানি বই হাইলেও জমজমর ফানি থিয়ে হঅ। কিল্লে? জমজমর তাজিমুল্লাহ। ইয়ান ন শুধু। কিতাবর নাম নুরুল ইজিয়া। লেইক্কে দে আল্লামা শরম বেলালি। ইবা হানিফি মজহাবর মানুষ, কিন্তু ওয়াবি। ইবা লেখের দে, أن يشرب فضل الوضوء قائما, তোঁয়ারা উজু বানাইয়েরে, জগৎ গরি উজু বানাইয়েরে, কিছু ফানি বাঁচি গেলে, এই ফানি তোঁয়ারা খাই ফেলাইবা দে থিয়াইয়েরে। কিল্লাই? উজু বানানোর ফরে ফানি বাঁচি গেইয়ে they in বরকত, ইনরে ইজ্জত গরি থিয়াই খাইবা। أن يشرب فضل الوضوء قائما। কিতাবর নাম নুরুল ইজা, লেইক্কে দে ওয়াবির মুলুইয়ে, ইবার নাম শরম বেলালি। এ যুগর ওয়াবি বেয়াদব দে, এ যুগর ওয়াবি অলে এডিল্লা বেয়াদব ন আছিল। ইতারা কিতাবর উঅরে আছিল। এগুন গালফাড়া, গালদি যিয়ান বাইর অয় ইয়ান হই ফেলে। সালাতুন ইয়া। আইয়ুন কি হইতাম চাইলাম, আল্লাহর পেয়ারা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবা অল অবস্থা দেখি, ইতারা 1.5 লাখ জোগাড় গইজ্জে, ইয়া কাফের ক লাখ অইয়ে? 2 লাখ। 2 লাখর ফরেও তারা শান্তিত নাই। এবেলা দিনর বেলা একদল কাফের আঁর নবীর হাঁছে আইস্যে। কিল্লাই? তারা জানে দে নবী আগদি কিয়রে হামলা ন গরে, নবী কিয়রে আগদি ন মারে। এতাল্লাই তারার ভিতরে একিন ইয়ান আছিল দে, আঁর নবীর আদর্শর প্রতি তারাত্তে জ্ঞান আছে দে। এতাল্লাই একদল দিনর বেলা আইস্যে ডাইরেক্ট। আইয়েরে হদ্দে, ও মোহাম্মদ বিন আব্দুল্লাহ। হদ্দে, জি। অনে কি আল্লাহর নবী নে? হদ্দে, জি। অনে কি আল্লাহর মাহবুব না? হদ্দে, জি। অনে কি আল্লাহর রসুল না? হদ্দে, জি। হদ্দে, আঁরা অনরে আল্লাহর নবী মাইনতে মনে ন হর। আঁরা অনর লগে হনো চুক্তি গরিবাল্লাই এবার রাজি নাই। হ্যাঁ, অনর হাঁছে উগ্গা ভালা মানুষ আছে। হ্যাঁ, ইবা আঁরার মানুষ আছিল, অনে দখল গরি ফেলাইয়ে দে। ইবার নাম হযরত ওসমান গনি। এই মানুষরে আঁরার লয় দি ফেলো, এই মানুষরে লইগিয়েরে সংসদত বই, আঁরা চুক্তি গইজ্জুম যে, অনে এ বছর হজত যাইবেন, না অনে এ বছর আবার মদিনা শরীফ ফেরত যাইবেন, সাহাবা অল লইয়েরে। ইবার লগে গইজ্জুম দে চুক্তি, অনর লগে গরিবাল্লাই রাজি নাই। অনে তেমন গুণী জ্ঞানী, অনে তেমন দামি মানুষ ন, বড় গরি হঅ নাউজুবিল্লাহ। আঁর নবী সবর গইজ্জে, আঁর নবী সবর গইজ্জে। হদ্দে ওসমান, তোঁয়ারে যেত্তে তোয়ার, তুঁই যও না। আঁরা তো এক্কান শান্তি শৃঙ্খলা চাইর, কিলাকিলি মারামারি ন চাইর। তুঁই যও, কি হইতো চার ইয়ান উনো। নবী কেন অজমতদার ইয়া দেইক্কো না? শেষ প্রান্তে সাহাবা হদুগুন আগদি থিয়াই গিয়ে, ইয়া রাসূলুল্লাহ, ওসমানরে দিলে আঁরার বেশি ক্ষতি অইবো ক্যা? হদ্দে ওসমান এক তো কোটি কোটি টিঁয়ার মালিক, তো দ্বিতীয়ত ওসমান যদি যায়, ইতারা মক্কা শরীফ, মদিনা শরীফর গভর্নরি দিবো বুলি হইয়েরে, অনর দলত্তুন ফিরাই ফেলাইত ফারে। এতাল্লাই ও রসুল, ওসমানরে ন দিবাল্লাই হইদ্দে। নবী হদ্দে, إني أعلم ما لا تعلمون। আঁই জানি দে ইয়ান তোঁয়ারা ন জানো। খবরদার সরি যও, আঁই ওসমানরে দিয়ুম। ওসমানর সম্পর্কে আঁত্তে জ্ঞান আছে। আমার ওসমানরে দুনিয়া আখেরাত বেয়াগ্গিন দি ফেলাইবো বুলি হইলেও, আঁর ওসমানে নুরুন নবীর নুরানি চেহারা মোবারক চাইয়েরে কলমা ফইজ্জে দে, এই ওসমানে কলমার শরাব পান গইজ্জে দে, ইবারে পৃথিবী গুরা দিবো বুলি হইলেও, আঁই নবীত্তুন ফিরাইত ফাইত্তো ন। তইলে সাহাবা অলর আকিদার উঅরে নবীত্তে এলম আছিল, আছিল না ন আছিল? আচ্ছা, যও, গেইয়ে। যাইয়েরে একদিন গেইয়ে গই, দুই দিন গেইয়ে গই, তিন দিন গেইয়ে গই, ন আইয়ের। তো সাহাবা অলে হদ্দে, ইয়া রাসূলুল্লাহ, আঁরা হষ্টত আছি। কি? হদ্দে হুজুর, ইয়ানদি আজিয়া হতদিন অপেক্ষা গইল্লাম। হদ্দে হুজুর, আঁরাত্তে মশকত ফানি আছে দে ইন ফুরাইয়ে। হনো মিক্কা কুয়া টুয়াও নাই। উঁড় অলে জিব্বা বাইর গরি দিয়ে ফানির অভাবে। আঁরা কেন গইত্তাম হুজুর? অনে মেহেরবানি গরি আঁরারে ফানি দান গরন, ফানি দান গরন। সুবহানাল্লাহ। আচ্ছা, নবীত্তে ফানি খুঁইজ্জে দে সাহাবা অলে, যদি শিরিক অইতো, নবীয়ে হইতো দে, আক্কল আক্কল, আঁর হাছে ন খুঁইজ্জো, আঁর হাছে খুঁজিলে শিরিক অইবো, ফানি খোদার হাছে খুঁজো। এন হইতো নে ন হইতো? হইতো। সাহাবা অলে যেত্তে ফানি খুঁইজ্জে, আঁর নবীয়ে হয় দে, সাহাবা, আর দেরি ন গইজ্জো, এক্কান ডঁর মিক্কা বর্তন লও, বর্তন ফেলাইয়্যি, এলা তোঁয়ারার মশক্কুন হাইত গরি গরি, হাইত গরি গরি এরে এক ফোঁডা এক ফোঁডা ফানি ফেলো, 1400 মশক হাইত গইল্লে 1400 ফোঁডা ফানি ফরিবো। ফেলাইয়্যি, এডে আঙ্গুলর মাথা ফইজ্জন্ত ডুফু দে এড়িল্যা অইয়্যি। তে আল্লার রসুল আইজো ফানি দিবার আগে হদ্দে, সাহাবা, বেগ্গুনে ফানি হাইবার লাই তৈয়ার অ, ফানি লইবার লাই তৈয়ার অ, উডো অনরা, ফানি হাবাইবার লাই তৈয়ার অ। আইজো ফানি ন দে, ইয়ার আগদি নবী বেগ্গিন হই ফেলার, বেগ্গুনরে হুঁশিয়ার গরি দের, ফানি হাইবার লাই তৈয়ার অ, ফানি লইবার লাই তৈয়ার অ। ওরে উডো অনরা, এগ্গুয়া উডে সাত ডেক সাত ডেক ফানি হাই দে, এইয়ুনরে ফানি হাবাইবার লাই তৈয়ার অ। এন হইতে রসুল বলে ফাঁচু আঙ্গুল শরীফ ওই বর্তন শরীফত ডুবাই দি, যেত্তে ডুবাই দি, চাইদে ফাঁচু আঙ্গুল দি ঝর্ণার মতো ফানি বাইর অদ্দে, ওই স্টেডিয়াম এরিয়ান দি যেড়িল্যা ঝর্ণাত্তুন ফানি আইয়্যে, ফঅরি ভিতরিয়া দিয়ু দে যেড়িল্যা ঝর্ণাত্তুন ফানি আইয়্যে, এড়িল্যা ঝর্ণার মতো ফানি বাইর অদ্দে রসুলে পাকর ফাঁচু আঙ্গুল শরীফত্তুন। সাহাবা অলে ফানি হাইতে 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 আসুদ অই গেইয়্যে, লইতে লইতে তইলে ভরফুর অই গেইয়্যে। সাহাবা অল বেগ্গুনে উট অলরে ফানি হাবাই ফেলাইয়্যে। তই উগ্গুয়ার উগ্গুয়া হদ্দে, ভাইরে ভাই, ফানি ন লাইবো বুলি ন হইস, আজিয়া নবীয়ে হতাইন ফানি দে চাইয়ো। ন লাইবো বুলি যাতে ন হক, হুজুর ফানি দিয়ে অনরে। ফানি ফইত্তে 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 এই মাঠ বলে ভর্তি অই গিয়ে গই, বালুচর হাইয়েরে ফানি উঅর মিক্কা উঠি উঠতে উঠতে এক রান ফইজ্জন্ত যেত্তে অইয়্যে, এডে বাতাস লাগানোর ওয়ারে ওয়ারে ফানির মইধ্যে গুরো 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 ঢেউ সৃষ্টি অইয়্যে। ঢেউ অইয়ুন যাইয়েরে যেত্তে হুদাইবিয়ার ফার লই লাইগ্যে গই। সাহাবা গুজরি কাঁদি উইট্যে, ইয়া রাসূলুল্লাহ, এতন ফইজ্জন্ত ফানি নিয়ামত আছিল, এহন ডর লাদ্দে ফানি কেন কিয়ামত অইবো ফান লার। নুরুন নবী রে, দয়া গরি মেহেরবানি গরি অনর আঙ্গুল শরীফ তুলি ফেলো, নইলে আজিয়া আরব দেশ গোডা ডুবি যাইবো। انگلیاں ہیں فیض پر ٹوٹ پیاسے جھوم کر، ندیاں پنجاب رحمت کی جاری، واہ واہ۔ সরকার আলা হযরত হদ্দে, বাহ, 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 বাহ। আঁর নুরুন নবীর ফাঁচু আঙ্গুল শরীফ যেত্তে বর্তনত রাইক্যি, ফাঁচু আঙ্গুলত্তুন ফাঁচু নদী, নাহারর মতো ফানি বাইর অইয়্যে, বড় গরি হঅ। সাহাবায়ে কেরামে হদ্দে, রসুল, খোদার কসম গরি হইদ্দি, দুনিয়ার মইধ্যে বউত মজাদার ফানি হাই, মগর আজিয়ার গিনর ডইল্যা মজাদার ফানি আর ন ফাই। দুনিয়ার মইধ্যে বউত ঠান্ডা ফানি হাই, এ দেশত তো আবার ঠান্ডা ফানির বেশি মূল্য। আজিয়া লাগাইবার লাই জাগায় জাগায় ফ্রিজ বওয়াই দিয়ে না। খোদার কসম গরি হইদ্দে নবী, আজিয়ার গিনর ডইল্যা ঠান্ডা ফানি জীবনত ন হাই, আজিয়ার গিনর ডইল্যা মজাদার ফানি জীবনত। নবীর অঁউল শরীফত্তুন বাইর অইয়্যে দে, ফানি হত্তুন বাইর অইয়্যে দে? আচ্ছা, যারা নবীরে আঁর ডইল্যা হইয়েরে বেড়ায়, ইতারা হঅ, ফানির তিরাশ লাগিলে তোর অঁউল তোর গালত গলাই দিস। ফানি আইবো না? আহা, কেন হইতারা নবী আঁর ডইল্যা? আঁরার গুনুত্তে পৃথিবীত আর উগ্গুয়া দেখাইত ফারিবা না, অঁউলত্তুন ফানি বাইর গইত্তে? আঁরাত্তে অঁউলদি হনোদিন ফানি বাইর অইতো ন। হামাখাই বাইর অইলেও ফোঁচা গালাস অই বেলে ঘরর মাইজ্জে মোহরানা দিয়েরে আইন্যো দে বিয়াইয়ে গাইল দিবো। হইবো দে বউত ফোঁচা বেডা দেক্কি, আঁর নেকর ডইল্যা ফোঁচা বেডা উগ্গুয়া ন দেক্কি। অঁউল উগ্গুয়া ফোঁচিয়েরে বাঁশ দের, টপটপাই ফানি ফরের। ইবা আইজো কে ঘরত বই লইয়্যে? গোডা ঘর উদ্দা বাঁশ গরি ফেলাইয়্যে। হইবো না ন হইবো? আর আল্লাহর পেয়ারা মাহবুবর শরীলত্তুন যিন্দি যায় রাস্তা ইন্দি মেশকো আম্বরর খুশবু অই যায়গই। আল্লাহর মাহবুবর আঙ্গুল শরীফত্তুন ফানি বাইর অইলে বেগ্গুনে হাইয়েরে আসুদ অই যায়গই। এতাল্লা শায়েরে হদ্দে, আরে کون دیتا ہے دینے کو منہ چاہیے، دینے والا ہے سچا سب سے اولا۔ বড় গরি। سب سے বেগ্গুনরে আসুদ গরি ফেলি। হঠাৎ গরিয়েরে খবর আইস্যে দে, হযরত ওসমানরে লই যাইয়েরে ইতারা শহীদ গরি দিয়ে। সাহাবা অল দুঁরি আইস্যে, ইয়া রাসূলুল্লাহ, হুজুর, আঁরা হইলাম অনে ওসমানরে ন দিবার লাই, ইয়াত ওসমানরে শহীদ গরি দিয়ে। তো কেন বাবা? হদ্দে হুজুর, আঁরা প্রতিজ্ঞা গইজ্জি দে, ওসমানর বদলা ন লইয়েরে মদিনা শরীফত ফেরত যাইতাম ন। আঁরা ওসমানর বদলা লইয়ুম। বড় গরি হও সুবহানাল্লাহ। হুজুরে হদ্দে, বা তোঁয়ারা বদলা লইলে লঅ গই অইবো, আঁই লইতাম ন। আঁই লইতাম ন। সাহাবা গিরগিরে কাঁফি উইট্টে, কিরে? ওসমান তো রসুলর দুয়ো ঝির জামাই। ওসমানর বদলা লইবাল্লা রসুল রাজি কে নাই? ঘটনা কি? ইয়া রাসূলুল্লাহ, ঘটনা কি? অনে রাজি কে নাই? হদ্দে রাজি কিল্লাই থাইকতাম? ওহুদর সময় নেলিলে হট্টা, ধাইলে হট্টা, ফলানা যুদ্ধত নেলিলে হট্টা, ধাইলে হট্টা। আঁত্তে মনত নাই নিয়া? আজি 2 লক্ষ কাফেরর তলোয়ার তলে আঁরে ঠেলি দিয়েরে তোঁয়ারা বেগ্গুন ফিছত্তুন ধাইবার লাই নে? তে হুজুর, আঁরা ধাইতাম ন। হন হাম্মান গইল্লে অনত্তে আঁরার প্রতি আস্থা বিশ্বাস থাকিবো, ইয়ান এক্কানা হই ফেলো, আঁরা ধাইতাম ন। হদ্দে আঁসা, হদ্দে আঁসা। তইলে আঁই এক্কান আত দিয়ুম ইয়ান উসমানর আত, এডের আঁই আর এক্কান আত দিয়ুম ইয়ান নবীর আত। চাই এডের তোঁয়ারা বাইয়াত অ তো একজন একজন গরি, ইয়া রাসূলুল্লাহ, অনর দস্ত মোবারকত বাইয়াত অইয়েরে হইদ্দি, আঁরা উসমানর বদলা ন লইয়েরে ধাইতাম ন। এডে বাইয়াত অইতে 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 1400 বেগ্গুন বাইয়াত অইয়ে। ফইল্যা যিবা আত দিয়ে, ইবা হদ্দে রসুল, আরেক্কিনি নুরানি দস্ত মোবারকখান দঅ না। কিয়া? হদ্দে রসুল, খোদার কসম গরি হইদ্দে, যেত্তে অনর হাত মোবারকর উঅরে হাত রাক্কিলাম, এত্তে আঁর চোগর ফর্দা খুলি গেইয়ে, আঁই জবিনত থিয়াইয়েরে খোদার আরশ ফইজ্জন্ত দেক্কিলাম। چشم روشن کن جو حق انبیاء، تا ببینی از ابتدا تا انتہا۔ صلاۃ یا ইবা বাইয়াত গরা ফুরাইয়ে। আল্লাহ হদ্দে, জিবরিল, আঁর বন্ধু আজিয়া বাইয়াত গরের দে উসমানর বদলা লইবাল্লাই, ইয়ান কিল্লাই এত বড় বেশি সুন্দর লাগে? তই তুই এহন যাইয়েরে হ গই, আঁর বন্ধুর আতর উঅর আঁই খোদার কুদরতর আত্তান রাক্কি বুলি হ। ইয়াদুল্লাহি ফাওকা আইদিহিম। ফাওকা। আচ্ছা, ইন হনোদিন এ দুশমনে রসুল অলে হইয়ে না? ফজর অইতে আজইন্না নমাজর হতা। নমাজ ফরো, রোজা রাখো, ঢিলা খুলো, পয়সা গলি। ইন হনোদিন জীবনত হইতো ন। ইন আঁই কোরআন শরীফত্তুন ন হই, রাঙ্গুনিয়াত্তুন পকেটত গরি লই আইস্যি দিনে। আল্লাহ হদ্দে, আঁর কুদরতর আত্তান রাক্কি বুলি হ। আচ্ছা, বেগ্গুন বাইয়াত অওয়া ফুরাইয়ে, সাইদে হযরত উসমান একবারে জলজিয়াতা আঁড়িয়েরে চলি আইস্যে। এহন দুশমনে রসুল অলে এডে ফট ফাইয়ে। এডে কি ফাইয়ে? ফট ফাইয়ে। হদ্দে ওবা, বডির ফাইজ্জে সুন্নি অল, তোঁয়ারার নবী বলে এলমে গায়েব জানে। ইয়া গুরা নবী তো, উসমান তো জিন্দা রই গেইয়ে, মারা গেইয়ে বুলি হই বাইয়াত কিল্লাই গরাইল দে ওয়া? ইতার নবী ন, আঁরার নবী। আর নবী তো আঁরার না, তোরার ভাগর নাই তো। তোরার ভাগর তাইলে তোরা কোনোদিন নবীর তারিফ প্রশংসা গইত্তে নি নে? বরঞ্চ নবীর লাই মিলাদুন নবী গইল্লে, ইন শুয়রর গোস্ত বুলি হইয়েরে গোডা দুনিয়া ফাড়াই গইজ্জে না নুডু। কিরে বা? ইয়া তো তোঁয়ারার নবী এলমে গায়েব জানে দিন গেল হডে? ওসমান তো আগি। তই অনে অইলে হইবেন দে, অয়, হতা তো এক্কান ঠিক, অয়। আর মজবুত সুন্নি অইলে হইবে দে, লও ফরজ না। কিছুক্ষণর লাই মানি লইলাম, আঁর নবী এলমে গায়েব ন জানে ইয়ান আঁই কিছুক্ষণর লাই মানি লইলাম। আচ্ছা, খোদায় জানে না ন জানে? হদে জানে। তই খোদায় কিল্লাই ওসমানর আতর উঅর আত রাখিল দি, নবীর আতর উঅর আত রাখিল দি, ওসমানর বদলা লইবেল্লাই? ইয়া খোদারে হডে নিবি ইয়ান হঅ। দেইক্কো নি ভাই, ইন বুঝন নি কিছু? ইয়া খোদারে হডে নিবে? তার মানে আঁর নবী আগদি জানে দে, হইয়ে দে তোঁয়ারা বদলা লইলে লঅগই, আঁই লইতাম ন, হইয়ে নে ন হঅর? শেষদি আইয়েরে বায়াত কিল্লা গরাইল জানো নি? এই বায়াত হডে ফাইলে, তরিকত হডে ফাইলে, ফীর হডে ফাইলে, মুর্শিদ হডে ফাইলে, হডে ফাইলে, হডে ফাইলে, হতে হতে তোঁয়ারা নুনুসালা ফানিত ফরি জল অই যাইবো দেই। এতাল্লাই রসুলে পাকে কিয়ামত ফইজ্জন্ত লাই বায়াত হত্তুন আইস্যে, বায়াতর গোড়া বাইর গরি দিয়ে দে। ইয়ান অইয়ে দে বায়াতুর রিদওয়ান। ইয়ানর নাম আছিল দে বায়াতুর রিদওয়ান। মাইত্তো না বা। নবী অলর হতা হুনিলি, হল্লা লারিলে সওয়াব আছে। বায়াতুর রিদওয়ান। ইয়ার ফরে বায়াতর তরিকা আই গেল গই দে খেলাফতত। যে বাদশারে ভোট দিবে, ইবার হাতত বায়াত অন। ইয়ানরে হয় দে বায়াতে খেলাফত। বায়াতে খেলাফত যনগর ফরে ফীর মুর্শিদ অলে ধরি রাইক্যে দে বায়াতে তরিকত, বায়াতে তরিকত, বায়াতে। কিন্তু মূল বায়াত আছিল দে নবীত্তুন। মূল বায়াত হাত্তুন আছিল? এই বায়াতে তরিকত, ইবা ওইত্তুন আস্তে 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 আইস্যে দে। তো বউত মুলুইয়ে হইয়ে যে ফীর মুরিদি তরিকাগুলি বৈরাগ্যবাদী হারাম। আবার নিজে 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 হদ্দে, আমি এখন আষ্ট তরিকার হকল খলিফা। আষ্ট তরিকার হকল খলিফা, এক তরিকা দুই তরিকা ন বা। আমি এখন আষ্ট তরিকার হকল খলিফা। হত ডইল্যা, বিডইল্যা যে গল্লি। বিডইল্যা রেকর্ড থাইবো দে, এক্কান ভালা হামর রেকর্ড থাইবো না? যাইত সময় মাইর খাই, দুঃখ খাই, গেঁড়ি ভাঙি, বিদায় দিলিও। হয় না? আর ইমাম শেরে বাংলা কেবলায়ে কাবা যাইবার সমত মেহল্লি অলরে ডাই ডাই হইয়ে দে আল্লামা হাশেমী সাবে, এই তোরা আয় চাই যা, বেদাতি বুলি হইলি, কিন্তু top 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 ঘামের দে, হাটহাজারীর দোয়ানত গামছা ন আছিল, বেগ্গিন কিনি লই ফেলাই দে, আশেক ভক্ত অলে এক্কানা ঘাম ফুছি লইবেল্লাই, বড় গরি হঅ সুবহানাল্লাহ। ফৌজিয়া, ফৌজিয়া। ইতার নাম বলে ফৌজিয়া। ফিছদি বাড়ি দি দি ইতার নাম ফৌজিয়া। সালাতুন ইয়া। মরা মানুষ ঘামে না? ঘামে দে জিন্দা মানুষ অনে, কেন না? তইলে কি ফরিচয় দিয়ে দে? ইমাম শেরে বাংলা চোখ কাডি ফেলাইলে মরি ন যায়, জিন্দা রইয়ে। আগামী জানুয়ারির 1 তারিখ ওরস শরীফ। ফুরা চট্টলার আলেম অল আইবো দে জিয়ারত গরিবেল্লাই ফজর অইতে, আজিয়া ফজরত্তুন হালিয়া ফজর ফইজ্জন্ত। হনো হাইবার আশায় ন যায়। এক্কানে জিয়ারত গরিবার আশায় যায় দে। আজি ইমাম শেরে বাংলার লয়, নুরুন নবীর লয় মিলন মেলা অইবো, খোদার লয় মিলন মেলা অইবো আজিয়া। এতাল্লাই এক্কানা বেয়াগ্গুন যাইয়েরে হাঁদে দে। রোডে ঘাডে ফইজ্জন্ত আলেম ছাড়া কিছু নাই, ঠিক না বেঠিক? আর ইমাম শেরে বাংলার আমলত বউত বড় আলেম ন আছিল? তে ইতার এন্তেকালর ফরে না ওরস আছে, না ফরিচয় আছে। ইবার গান 58 বছর অইয়ে, লার দে কেন হালিয়া শেরে বাংলা হুজুরে দেইক্যি আল্লাহ। জানুয়ারির 1 তারিখ আইবেন ওরস শরীফ। উগ্গা শেরে বাংলা আঁরারে এত বেশি নিয়ামত দিগেইয়ে দে, কিয়ামত ফইয্যন্ত লাই সুন্নিয়তর চেহারারে উজ্জ্বল গরি দিয়ে। হনো দলিলর দরকার নাই, ইয়ত যাইলে দলিল বেয়াগ্গিন। আইয়ো কি হইতাম চাইলাম, আল্লাহর মাহবুব রসুলে পাক সাহেবে লাওলাকে এলমে গায়েব জানে, ন জানে দে ন, জানে দে হইয়ে দে তোরা বদলা লাগাই লইতাম ন। কিন্তু ইয়ান কিল্লা বায়াত কিল্লা গরাইয়ে দে হইতারার না। কিয়ামত ফইয্যন্ত লাই বায়াতে তরিকত হরেত্তুন আইস্যে, হত্তুন ফাইয়্যু, ইয়ানর এক্কান দলিল কায়েম গইজ্জে দে। গজওয়ায়ে বনি মুস্তালিক, গজওয়ায়ে বনি মুস্তালিক, যুদ্ধর নাম। পঞ্চম হিজরিত যুদ্ধত গেইয়ে হুজুরে, যাইতে সময় হযরত আয়েশারে লই গেইয়ে। আয়াতে ফর্দার আয়াত নাজিল ন অয়। কিছু কিছু মাইয়াফুয়াইন অইতো দে, মরদফুয়া আহত অইলে, রক্তাক্ত অইলে, ইতারার সেবা যত্ন গরিবাল্লাই মাইয়াফুয়া লই যাইতো দে, মরদফুয়া এত দামি আছিল দে, যুদ্ধর ময়দানত থাকিবো, মাইয়াফুয়া লই লই ইতারার হেফাজত গরক। এই আশায় তখন মাইয়াফুয়া যুদ্ধর ময়দানত লই যাইতো, তবে এতে ফর্দার আয়াত নাজিল ন অয়। এ কথা মনে রাইক্কো, এতে ফর্দার আয়াত। তো মাইয়াফুয়া অলে হনো মিক্কা গেলে সাধারণত হাইল্লা যাইতো ন চায়। এতে এই বাড়ির মাইয়াফুয়া ওই বাড়িত যাই, অ বইন, আঁই এক্কানা আঁর বর বাড়িত যাইয়ুম, বিয়াত যাইয়ুম। আঁত্তু তো স্বর্ণ অলংকার নাই, আঁর জামাই দুঃখ সুখ দি ফেলায়। তোঁয়ার স্বর্ণ বেগ্গিন আঁরে দঅ, আঁই আতে কানে ফরিয়েরে যাইয়ুম। তে এতে মাইয়াফুয়ারে মাইয়াফুয়ায় দি। আইজকাইল মাইয়াফুয়াইন চিটিং অইয়ে দে, নিত্তাইল্লা আর ন দে, তাইলে কেয়ারগিন কেয়ারে ন দে। হ্যাঁ, তুই আঁরে জামাইর বাড়িত ছাড়াইতে চাস দে না, নিয়েরে আর দিবি নি? যেনে আছে না, তুই দরকার অইলে ইমিটেশন ফিন্দিয়েরে যাগই, আঁরগিন ন নিস। মরদফুয়া চিটিং অইয়ে অইয়ে, মাইয়াফুয়া চিটিং অইয়ে অইয়ে দে। ইল্লা মাশাআল্লাহ দুগো উগ্গো ভালা আছে। সালাতুন ইয়া আর তো হষ্ট লাগে নি হনো? 70 উত্তা আইলে, 70 উত্তা আইলে এক ফর রাতিও মিলে। সততার উত্তা আইলে। চিটিং গইল্লে তার আর মিলতো ন। হবো দে হবো, মানুষ ভালা মানুষ, উঅর রই দে না। আর ঘরত্তুন দিবো চলি দিয়ে কি? হইবো না, হইবো? আইয়ো কি হইতাম জানো না। তখন এডে এক্কান গলার হার লই গেইয়ে দে হযরত মা আয়েশা, বইনত্তুন, বইনর নাম অইয়ে দে আসমা বিনতে আবি বকর। ইতারা দুই বইন। উগ্গা অইয়ে দে আসমা বিনতে আবি বকর, উগ্গা আয়েশা বিনতে আবি বকর। তই আসমাত্তুন এক্কান গলার হার লই গেইয়ে। যুদ্ধ শেষ অইয়ে, আঁর নবী তো হনো যুদ্ধত ফরাজয় ন অয়, যুদ্ধত বিজয় লাভ গইজ্জে। তা আই ফেলিবার সময় ফথর মাঝে হদ্দুর আইস্যে আর হঅর দে, রসুল, আঁই এক্কান বিফদত ফরি গেই, মা আয়েশা হঅর দে। হঅ কি? হঅর দে হুজুর, আঁই এক্কান গলার হার লই আইস্যিলাম আঁর বইনত্তুন, এহন ইয়ান হন্ডে আছে গিয়ে। তো হঅর দে, আচ্ছা, তুঁই বইয়ো, আঁই তোঁয়ার হোলর মইধ্যে সের মোবারক রাখিয়েরে কিছুক্ষণ আরাম গরি। দুয়া সাহাবারে হঅর দে, আঁরা যেদ্দুর আইস্যি, এদ্দুর ফিচ্ছে রাস্তা দি তোঁয়ারা যঅ এক্কানা, ফথর মইধ্যে হনো হাইদ্দে স্বর্ণ টর্ণ ফইজ্জে নে এক্কানা তোয়াই চঅ। তে ইতারা গেইয়ে দে, নবীর হতা আমল গরিয়েরে, এমিক্কা চোখ দুই দি গেইয়ে দে, ইতারা তো আস্তা এক্কানা দেরি নঅর না। তো সাহাবা হদুনে হঅর দে, আহ, আজি আবু বকর সিদ্দিকর মাইয়াফুয়া যদি আঁর গান ন যাইতো, আর রসুলর বিবি মা আয়েশা আঁর গান ন যাইতো, ফল্লা জাগাত যাইয়েরে ফানির কুয়া আছিল, এ কুয়াত্তুন উজু বানাইয়েরে নামাজসান টাইমে টাইমে ফরি ফেলাইত ফাইত্তাম। আজি আঁর গান আজাই ফেলনে, আঁরারে জোহরর নামাজসান যাইবো গই, অথবা আসরর নামাজসান যাইবো গই। নামাজল্লা দরফরার, ইন মা আয়েশার দোষ দের দে। আবু বকর সিদ্দিকে এন উনি, আইমাত্র মা আয়েশারে ঠাস গরি উগ্গা চঅর মাইজ্জে ডুয়া বেরাই। এনে রসুলর ঘুম ভাঙ্গি গিয়ে গই। আবু বকর, আবু বকর, কি অইয়ে দে? অথচ শ্বশুর, আবু বকর শ্বশুর নয় নে? হঅর দে, কি অইয়ে দে? হঅর দে, রসুল, গোস্তাখি মাফ গইজ্জন, আঁর আজিয়ারে দেরি অইয়ে দে, সাহাবা অক্কলে নমাজ ফরি ন ফারেদ্দে টাইমে টাইমে। তই ইতারা আঁর মাইয়াফোয়ারে দায়ী গরেদ্দে, আঁত্তু গোস্সা উইট্টে দে, আইয়েরে উগ্গা ঠাস গরি চোয়ার মারি দিলাম দে। হদ্দে আচ্ছা, ভালা অইয়ে, তুই বাফ হিসাবে তোর মাইয়াফোয়ারে মাইজ্জো, ভালা অইয়ে। আচ্ছা, নমাজর টাইম যেত্তে যারগই, সাহাবা অক্কল যেত্তে ধরফরা, তো সাহাবা অক্কলরে হ, উজু বানাই ন ফাইল্লে, বিকল্প ব্যবস্থা গরিয়েরে নমাজসান আদায় গরি দিয়ুম না ফুছাল। বড় গরি ন হ। ও সাহাবা, উজু বানাই ন ফাইল্লে ন ফারিবে। বিকল্প হনো সুরত বাইর গরি দিলে নবীয়ে, তোঁয়ারা নমাজসান আদায় গরি ফেলাইলে খুশি অইবা না? হদ্দে বেশি খুশি। হ, তইলে তারারে হ, তায়াম্মুম গরি ফেলে, তায়াম্মুম। এহন তায়াম্মুম গরিলে গরিবি, তারা তো ন জানে। আল্লাহ হদ্দে জিবরিল দুঁর দে, বন্ধু হইয়ে দে বিকল্প ব্যবস্থা গরিবো। ইয়ান বিকল্প ব্যবস্থা বন্ধু হইবার আগে আগে আঁই তৈয়ার গরি রাক্কি। দুঁরি যঅ, সাহাবা অক্কলরে হইবে দে, নবীরে হইবে দে, فتيمموا صعيدا طيبا। পবিত্র মেডি দ্বারা তোঁয়ারা তায়াম্মুম গরিয়েরে নমাজ আদায় গরো। فتيمموا صعيدا طيبا। কোরআন শরীফর আয়াত। ইবা জিবরিল লই আইস্যে দিয়া। পবিত্র মেডি হুন্নিন? ঘরর দেবালত দি দিন পবিত্র। মেডি মেডি ওর দিন পবিত্র ন। আর নইলে মেইট্টা আঁড়ি, কুয়ার অলে বানাই রাইক্যে দে, ইবে এডে দি, আঁড়ি ইবে জাত মারি মারি তায়াম্মুম গরো। ঠিক তায়াম্মুমর সুরত নবীয়ে দেখাই দিল। বেগ্গুনে বালুচর মরুভূমি যেডে মানুষ হনোদিন ন আঁডে, এডে তায়াম্মুম গরিয়েরে নমাজ আদায় গইল্লো নবীর লয়। নমাজ আদায় গরিয়েরে এবেলা আঁর নবী হদ্দে, ওয়া উট্ট তুলো তো, উট্ট তুলো। উট্ট যেত্তে তুইল্লে, দেখে দে উটর বুকুর তলে আরগান ফরি রইয়ে। তইলে তায়াম্মুম ইয়ান এদিন নতুন গরিয়েরে ইসলামর মইধ্যে এক্কান নিয়ামত আইস্যে দে। আজিয়া ভাইয়ে অলে বৃদ্ধ বয়সত ফানি বাজাই ন ফাইল্লে তায়াম্মুম গরে, হাডা গেলে তায়াম্মুম গরে, তায়াম্মুম দিয়েরে নমাজ আদায় গরে। কিন্তু ভাইয়ে অলল্লাই এন সুন্দর এক্কান রাস্তা তৈয়ার অই গেইয়ে দে, মাইশা আরা যাইয়ে দে ন, তায়াম্মুমর এক্কান রাস্তা খুলি গেইয়ে দে। বায়াত হত্তুন আইস্যে ন হইলাম, তায়াম্মুম হত্তুন আইস্যে ন হইলাম। কেন সুন্দর সুন্দর হতা। আঁরার মুহাদ্দিস আউয়াল উগ্গা আছিল, ফজলুল করিম নকশবন্দি সাব, কদ্দুর লম্বা। ইবে আল্লামা হাশেমী সাবরে 10 বছর হায়াত দি ফেলাইয়ে। হাশেমী সাবর ওয়াজ উনি আতুরর ডিফু ভিতরে। উডি মাত্র বেড়াই দিয়ে হদ্দে, হাশেমী সাব কেবলা, আমি মনে করেছিলাম আমি বড় মুহাদ্দিস, কিন্তু আপনার সামনে আমি কিছু না। আমি আপনাকে 10 বছর হায়াত দিয়ে দিলাম। না, ইবার নাম ফজলুল করিম নকশবন্দি। হাশেমী সাবর এলম, যত ওয়াজ গরে এত বাইর অয়, যত ওয়াজ গরে এত বাইর অয়। শুরু দি মনে অইবো দে ইবে কিছু ন জানে আল্লাহ। ওরে আল্লাহ, আল্লাহ, আল্লাহ। যত ওয়াজ গরে এত বাইর অয়, যত ওয়াজ গরে এত বাইর অয়। বাহরুল উলুম, বড় গরি হঅ সুবহানাল্লাহ। ইন আজকাল বলে বুঝতেও ন অইতো। ইয়ার গুনে গেছে, মুয়াজ্জিন অইলেও শুদ্ধ ভাষা, ইমাম অইলেও শুদ্ধ ভাষা। হাশেমী নঈমী সাব হনোদিন শুদ্ধ ভাষা ন হয়। শেষ অদি বাইধ্য অইয়েরে বেগ্গুনে হদ্দে, ইতারা হদ্দে। আঁই হইতে একবারে মওতর আগদি হইতাম না, গেছে শুদ্ধ হইয়ুম দে। দাওয়াত দিলে দেখুন, ন দিলে নাই। ইন আত্মা তো ফোয়ার নালার। সালাতুল ইয়া। মানে ক্লিয়ার গরি বেগ্গুনে বুঝুন তো না? খেয়াল গরো, আঁই কি হইতাম চাইলাম। চাই যে আল্লাহর মাহবুব নবী, ওসমান, কি হইয়ে তারা হই ফেলো চাই। হদ্দে হুজুর, লাশারা গরিন, লাশারা বেহায়া। এগুনে যিন হইয়িন, অদ অদ হইলে হইবো, নইলে আঁই ধরি ফেলাইয়ুম, আঁই রাজসাক্ষী আছি। তই তোঁয়ারে লোভ টোভ ন লাগাই নে? লাগাইয়ে হুজুর। আঁরে হদ্দে আল্লার ঘর তোয়াফ গইত্তাম। আঁই হই দে, এই বেয়াক্কল, আঁর নুরুন নবীর ছাড়া আল্লার ঘর তোয়াফ ইয়ান আঁল্লাই হারাম। আঁই তোয়াফ ন গইজ্জুম, আঁই নবীরে লইয়েরে গইজ্জুম দে। লোভ লাগাইয়ে। তই আচ্ছা, ইয়া কি দাবি দি? হদ্দে হুজুর, ইতারা আইস্যি। ইতারা উগ্গা মানুষ লেখইন্যা, ইবার নাম ইবনে শরজিল। তই অনর ইন্দি উগ্গা লেখইন্যা তৈয়ার গরন। হদ্দে ঠিক আছে, আঁর তো তৈয়ার আছে তো। আঁর মওলা আলী শেরে খোদারে আঁই ফন্না বেশ গরি ফরাই দি নয় নে। ইবা লেখিবো দে এরি বড় গরি হঅ সুবহানাল্লাহ। ইন্দি লেখিবো দে মওলা আলী শেরে খোদা, আর উন্দি লেখিবো দে ইবনে শরজিল। উভয় পার্টি এক্কানত অইয়্যে। হদ্দে এবেলা তোঁয়ারা এক্কান এক্কান দাবি পেশ গরো, লেখালেখি চলক। তারা দাবি পেশ গইল্লো দে, অনরা হতায় হতায় বিসমিল্লাহ হঅ দে, হাইতো গেলে বিসমিল্লাহ ওয়ালা বরকতিল্লাহ, উজু বানাইতে গেলে বিসমিল্লাহ আলিউল আজিম, নামাজ ফইত্তে গেলে বিসমিল্লাহির রহমানির রহিম, কুরো ঝরাইতে গেলে বিসমিল্লাহ আল্লাহু আকবার। অনরা যে হতায় হতায় বিসমিল্লাহ হঅ, ইন আঁরা সইজ্য গরি ন ফারি। আল্লার নাম লইলে, আঁরার লাতি আর উজ্জার নাম লইলে সইজ্য গরিত ফারি দে। এতাল্লাই আজিয়াত্তুন জীবনে হনোদিন অনরা বিসমিল্লাহ ন হইবেন। এই এনে আগে লেখ। ইন হুদাইবিয়ার সন্ধি হইদ্দি। ইউনিভার্সিটির ফোয়ালে এদ্দুর লাম্বা ফরে, আঁই এনে দুইয়ান এক্কান হইম দের। আলী, লেখ না। আজিয়াত্তুন বিসমিল্লাহ ক্যান্সেল। মওলা আলী হদ্দে, মারি মা, আঁর নবী কিল্লা মানি দরায় অইন্য বুইজ্জো। আঁরে 1 সের বল দিয়ে বুলি আঁর নবী হইয়ে দে। আঁরে তলোয়ার ইয়ান দিয়েরে 2 লাখ বেয়াগ্গুন আঁই কচু কাটনি কাটি ফেলাইতাম। আঁর নবী কিল্লা মানি দরায় অইন্য বুইজ্জো। আলী, তুঁই লেখ না। আজিয়া লেখ না, হালিয়া কি অইবো তুঁই ন জানিলেও, আঁই নবী ন জানি নে? লেখি। 2 নম্বর হঅ। হঅ, 2 নম্বর অইয়্যে দে, অনে এই বছর মক্কা শরীফ ফেরত যাইবেন, মদিনা শরীফ। সাহাবা অল লইয়েরে এই বছর হজ গরি যাইত ফাইত্তান, হজ গরিবাল্লাই যাইত ফাইত্তান ন। এই বছর ফেরত যাইবেন, তবে আইয়ুদ্দে বছর অনে যদি এডিল্লা দলবল লইয়েরে হজ গইত্তান আইয়ন, আঁরার হাছত্তুন হনো বাধা থাইকতো ন, ইয়ান লেখ। মওলা আলী হদ্দে, মারিম, আবার ফেরত যাইতে, ফেরত যাইতে। কাঁদের, দুনো চোগর ফানি টপ টপ ফরের। নবী হদ্দে, আলী, তুঁই লেখ না, তুঁই লেখ না, এই বছর ফেরত যাইয়ুম, আইয়ুদ্দে বছর আইস্যুম দে। বাধা নাই বুলি হত, আইয়ুদ্দে বছর। লেখি ফেলিল। আবার আরেক্কান হঅ, তোঁয়ারার দাবি আরেক্কান হঅ। হদ্দে আরেক্কান অইয়্যে দে, অনে মুহাম্মদ রসুলুল্লাহ লেখিত ফাইত্তা ন, অনে লেখিবা দে মুহাম্মদ ইবনে আব্দুল্লাহ। মুহাম্মদ রসুলুল্লাহ হইলে আঁরা মাইনতাম ন। এতাল্লাই মুহাম্মদ রসুলুল্লাহ হাডি দিও, মুহাম্মদ ইবনে আব্দুল্লাহ লেখ। আঁর নবী হদ্দে, আলী, লেখ না, কিয়া? আঁরে রসুল ন হইলে ন হক। আঁই কি আব্দুল্লাহর বেটা দিয়ে মিছা না? আঁত্তে বাফ আছে তো। মুহাম্মদ ইবনে আব্দুল্লাহ, ইয়ান লেখ না। মওলা আলী বলে ঠাস গরি কলম মেলা মাইজ্জে দে জবিনত, ডাব্বাত্তুন তলোয়ার লই ফেলি। এবেলা হাডি ফেলাইয়ুম দে, আর লেইখতাম ন, এবেলা 2 লক্ষ কাফের হাডি ফেলাইয়ুম দে। হদ্দে আলী, ন লেখর কা? হদ্দে হুজুর, আঁই যদি আজিয়া অনর নামরে হাডি দিই, মুহাম্মদ রসুলুল্লাহ, কিয়ামত ফইজ্জন্ত দল উগ্গা সৃষ্টি অইবো দে, মুহাম্মদ রসুলুল্লাহ লেখিয়েরে একবার হাডিবো, লেখিয়েরে একবার হাডিবো। আঁর নবীর নামরে কিয়ামত ফইজ্জন্ত অপমান গরিবো। কিল্লা গরর? আলীর সুন্নত বুলি হইবো। সুন্নত। এতাল্লাই আঁই ফাইত্তাম ন। হুজুর, আঁই মাথা চাই দি। অনত্তু ফুছার লই, আঁর চুল বেশি ডাঁড়ো, বেশি ঘন, এডে তলা ভুতর ফানি ন গলে। তই আঁই জেনাবতর গোসল গরি দি সামান্য ফানি দি, বেশ ফানি নাই হুজুর। এতাল্লাই মাথা উয়াঁছাই ফেলাইলি, এনে হররে ভিজি যাইবি গই। এতাল্লাই অনত্তুন এজাজত লইয়েরে মাথা ন উয়াঁছাই, হদ্দে অয়। দেইবেন দে কিয়ামত ফইজ্জন্ত আঁর সুন্নত, আঁর সুন্নত হই, উগ্গুয়ার উগ্গুয়া উয়াঁছাই ফেলাইবো দে, উগ্গুয়ার উগ্গুয়া উয়াঁছাই ফেলাইবো দে। এডে ডাব্বা মাথা ছাড়া কিছু দেইখতো ন। ইন বেগ্গিন হার সুন্নত হইবো দে? আলীর সুন্নত। আলীর সুন্নত তো আঁছাই ফেলাইলি এর ভাই দে। রাতিয়েতে বউও ঠার ফাইতো ন, ফোয়া গুরুর হল্লা না বরগর হল্লা। সালাতুন ইয়া। এতাল্লা আঁই ফাইত্তাম ন। মওলা আলী হদে আঁই ফাইত্তাম ন। আল্লার মাহবুব নবী মওলা আলীরে বেড়াই ধরি হদে, হলম আঁরে দেও, তুঁই ন ফাইল্লে আঁই লেখি। আঁই মুহাম্মদ ইবনে আব্দুল্লাহ, ইয়ান মিথ্যা ন, আঁর বাফ আছে। মুহাম্মদ রসুলুল্লাহ এডে হাড়ি দিলাম এরি। ও আলী, বেহেস্তর দরজায় দরজায় লা ইলাহা ইল্লাল্লাহ মুহাম্মদুর রাসূলুল্লাহ, জানালায় জানালায় লা ইলাহা ইল্লাল্লাহ মুহাম্মদুর রাসূলুল্লাহ, ওরে গাছর ফাতা ফাতা মুহাম্মদুর রাসূলুল্লাহ, হুরগাল মানু অলর খোয়ালে খোয়ালে মুহাম্মদুর রাসূলুল্লাহ, এডে হাড়ি দিবাল্লাই হন যাইবো হঅ না? এডে এডে হাড়ি দঅ, ওডে হাড়ি দিবাল্লাই হন যাইবো? এতাল্লা তুঁই ন ফাইল্লে আঁই লিক্কুম। মওলা আলী এক্কে এক্কে হাঁদের দে, মওলা আলীর হাঁদানি সইজ্য গরি ন ফারি আল্লাহ হদে, জিবরিল, দুঁর দে, আঁর আলীয়ে হাঁদের দে সইজ্য গরি ন ফারি। মক্কা শরীফ ইয়ান তারার বাফর দিন না? আজিয়া কিল্লা যাইতো ন দে, ইয়ান কি তারা কাফের অলর বাফর দিন না? মক্কা শরীফ ইয়ান আঁর ঘর, জমজম আঁর, সাফা মারওয়া আঁর, তারা যাইতো ন দে কিল্লাই? যঅ, রেজিস্ট্রির হবালা দিলাম, যাইয়েরে হবালা আঁর বন্ধুর আতত দিয়াইয়ো গই। إنا فتحنا لك فتحا مبينا. রেজিস্ট্রির হবালা। এন কি? রেজিস্ট্রির হবালা। কিন্তু দখল এ বছর ন, দখল আইদ্দে বছর। হন বা দখল? এ বছর হবালা দিবে লাগি। আরে, আল্লাহর কোরআন। ফাতাহানা মাজি সিগে। একবারে হবালা দি ফেলাইলাম আঁর বন্ধুরে। আইদ্দে বছর দিম এন ন হর, হবালা দি ফেলাইলাম। সুবহানাল্লাহ। إنا فتحنا لك فتحا مبينا. কোরআন শরীফর আয়াত আইস্যে। এক্কানা শান্তি অই গেইয়ে আবার। মওলা আলী শান্তি অই গেইয়ে। গাট্টি গুট্টা লই, কোরবানির হাইওয়ান জানোয়ার লই, কফন ফিন্দি বেগ্গুন ফিরি যার গই মদিনা শরীফ। চুক্তি মাইন্যে দে নবী। মদিনা শরীফ গেইয়র, নবীরে ঘিরি ধরিয়েরে বেগ্গুন বেড়া বেড়া কাঁদের। সাহাবা কাইন্তা লাইগ্যো দে কিল্লে? ও রসুল, গেইলাম দে গুনা মাফ চাইবাল্লাই আল্লাহর কাছে। আল্লাহর ঘর তোয়াফ গইল্লে, সাফা মারওয়া সই গইল্লে হনো গুনা ন থায়। কোরআন শরীফর মইধ্যে আছে, إن الصفا والمروة من شعائر الله ومن حج البيت أو اعتمر فلا جناح. হনো গুনা ন থায় বুলি খোদার কোরআনে হই ফেলাইয়্যে। আল্লাহর ঘর তোয়াফ গইল্লে, সাফা মারওয়া সই গইল্লে, হুজুর, আঁরা এক হাম্মান তো গরি ন ফাইল্লাম। এন হইতে লামাকানর খোদা হদে, জিবরিল, দেইক্কো না? ইতারা এখনো পর্যন্ত নবী ন চিনে। ইতারা এখনো পর্যন্ত নবীরে ন চিনে। সাহাবা এখনো পর্যন্ত 16 আনা নবীরে চিনি ন ফারে। ওরে, মক্কা শরীফ ইয়ান নি দামি আছিল, দামি গইজ্জে দে আঁর বন্ধু ইয়ানা, আঁর বন্ধুর কদম ফইজ্জে আর মক্কা দামি অই গেইয়্যে। لا أقسم بهذا البلد وأنت حل بهذا البلد. মক্কা তো দামি ন আছিল, বন্ধুর কারণে দামি অই গেইয়্যে। জমজম দামি ন আছিল, বন্ধুর কারণে দামি অইয়্যে। হজরে আসওয়াদ দামি ন আছিল, বন্ধুর কারণে দামি অইয়্যে। সাফা মারওয়া দামি ন আছিল, বন্ধুর কারণে দামি অইয়্যে। যেই নবীর কারণে মূল্যবান অই গেইয়্যে, ইনর কথা মনত ফরের, তারার সামনে ডাইরেক্ট আঁর নবী থিয়াই রইয়্যে দে। নবী যদি চায় তাইলে চোখ মেলিয়েরে গুনা মাফ নয় না? কাবা শরীফ যাইলে গুনা মাফ অয় দে না? তারা নবী যদি চাই রইয়্যে দে নয় না? বড় গরি হঅ, সুবহানাল্লাহ। তখন আয়াত আর গইস্যে। ليغفر لك الله ما تقدم من ذنبك وما تأخر. এই সাহাবা, তোঁয়ারার সামনে নবী আছে, নবী যদি চাই থাকো, আগর ফিছর সমস্ত গুনা মাফ। আর ইমাম শেরে বাংলা জিন্দেগি ভর এই আকিদার ওয়াজ গইজ্জে দে। জিন্দেগি ভর। এবং ফড়ো ফড়ো যে সুযোগ ফাইয়্যে, ইঁত একবারে দুশমন রসুলরে হোয়াইস্যা গরি ছেঁচি দিয়ে। এই এড়িল্লে ওয়াজ ইন উনিবেন। ইতুন একটুর, ইতুন একটুর, ইতুন একটুর, ইন, এডে হনো মজা নাই। সালাতুন ইয়া। 11টা বাজে? 11টা বাজে। কেন হুজুর এসে না? আচ্ছা, এই কোনা। এবার স্টেজে তাইন পর্যন্ত আই ধরে রাখো। আচ্ছা, না, তো হলো সালা। আচ্ছা, শুকরিয়া, শুকরিয়া। না, ইয়ান এক্কানা হইলে দেরি। হ্যাঁ, তো ইচ্ছান শেষ গরি দিলে বড় রইবো, দেখ আমার কাম গরে তো পর্যন্ত না। ও সত দূরত্ব লম পরে। দেখা লাগাই দিয়ে ওলাইলে তো এনে টানিত পারে, ন ওলাইলে পারে না। আর লাগতো না বুলি হর, কত জোর আল্লাহ দিলে। সালাতুন ইয়া। কি শিক্ষা? কোরআন শরীফর শিক্ষা। রসুল পাকর সামনে চাইতে আইলে গুনাহ মাফ। নবীরে চাইতে আইলে গুনাহ মাফ। ওই নবীর ওয়ারিশ, নায়েবে রসুল, হক্কানি রব্বানি আলেম অলর চেহারা চাইলে গুনাহ মাফ। এতের বুড়ো বুড়ি অলে হদে আজি অলর কদম চাইয়ো। ওকে, হদে বুক ঠেং দিয়ারে মক্কা শরীফ, মদিনা শরীফ আনি এসে দে নয় নে। সাফা মারওয়া দুঁইজ্জে দে নয় নে, ইন চাও কেনা। এতের মাইনষর তো বড় ভক্তি আছিল। এলম ন আছিল, ভক্তি আছিল। মানে, ইয়ার গুনো তো এলম অইয়ে দে। তো এলমে সুইচ গেটর ফানি ঢেলে বলগাত, বলগাত, বলগাত গরে দে। ভক্তি, ভক্তি বেগিন গিয়ে। এতরা ফন্না ফইজ্জে দে কেন গরিবে? এতেরা মুরুক্কু আছিল, ফন্না ন জানে দে। ইন তো অতীব ভক্তি আছিল। ইয়ান যে আলেম অলে যিয়ান হইয়ে, ইয়ান ধরি রাইক্কে। এন হই দিবো, তোঁয়ারা জামাইর নাম ন ধইজ্জো, মাইয়াফুয়া অলে, তোঁয়ারা জামাইর নাম ন ধইজ্জো। তে এতের মাইয়াফুয়া অলে জামাইর নাম ন ধরে। তে উগ্গা জামাইর নাম আছিল দে বলে আব্দুল হামিদ। এহন ইবে নমাজত গেলে কেন গরিবো? সামিআল্লাহু লিমান হামিদা হইলে জামাইর নাম আইবো দে। তো ইবে বলে হইতে দে, সামিআল্লাহু লিমান, আঁরে গরের ইবে। কি আদব আছিল। আজকাল এবার এত বুঝাল ন পারে না, বারবার এক হই বিলাই জামাইর নাম। কিন্তু জামাইর নাম হইলে, নাম ধরলে, আইবার হত কমি যাইবো গই হই বুড়ো বুড়ি অলে। কিন্তু বউর নাম ধরি হন না সোহাগ। হাজারবার নাম ধরি হইতে পারিবো বউরে। আর নূর নবী সমস্ত বিবি অলর নাম ধরি ডাকি। বউর নাম ধরি ডাকিত পারিবো। ইয়ো, বিয়ো, থিয়ো, ইন হইয়েরে নাম ধরি ডাকি। বুঝলি? কিন্তু জামাইর নাম ন ধরিবে। আজকাল এবার জামাইর নাম ধরিলে বিড়বিড়ে কিয়া ওঠে নি মাঝে, ও মাঝে দিয়ে তেল তেল কিছু নামাজের টানে ফরফরা হই বিলার। বরকত থেকে হই। মাইয়াফুয়া অলে আঁরে গাইল দিবো দেরি। হদে ইবে কিল্লা নু আঁরার উদ্দেশ্যে দিবেলা। ইমাম শেরে বাংলা হুজুরে ইন জীবনভর হইয়ে দে, দুশমনে রসুল সহ্য গরি ন ফাইত্তো। তহন বড় গরুর বড় গইজ্জে দে, শেরে বাংলারে দুনিয়াত্তুন চিরতরে বিদায় গরি দও। তিন্ন বড় গইজ্জে, তারার পীর মুর্শিদর বাড়ি। ইবে আছিল মারি ফেলানোর পক্ষে। তহন ফটিয়াত্তুন আয়ার গরি ফটিয়াত্তুন আইস্যি। আটা যাইজ্জে আছিল। ইক্কের ইক্কের বেগ্গুন আয়ার গরি, হায়, হুজুরর দাওয়াত দি দেখন দেখিয়ে। তে হুজুরে, ইবে এত বড় এলমর মালিক দে, ইবে এলমে গায়েব জানতো। কিন্তু ত গেলগা, ইবে হদ্দে না, শাহাদতর মর্যাদা কান বেগ্গুনে লইয়ে আঁত্তু লন ফরিবো, বড় গরি হও সুবহান। তো উয়ারে লই গিয়ে দে মৌলানা ইসমাইল সাহেব, লাইল্যান্ডর মৌলানা ইসমাইল। লাইল্যান্ডর মৌলানা ইসমাইল সাহেব। ইবে উয়ারে গিয়ে। হুজুর জানে দে খানা ফিনা ন খায়, তারার ঘরত। এনে জামাতর হুজুরে নামাজ খান ফরি গিয়ে তো, স্পিকার লই ফেলি। উইতারা দলে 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 বই রইয়ে, লাডি সোডা লই, অস্ত্র শস্ত্র লই। আর মেন্তর লাডি দে ফাম দে দিয়ুন। ওবা, ইন দেইক্কো না অনরা? ফাম দে দে মেন্থল লাইট। মেন্থল লাইট এনে এক ফিলারত উগ্গো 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 10-20 দিয়ে। 10-20র গুরাত 10-20 ভাঙ্গি ফেলাইবেল্লাই অক্কত্তরে লাডি সুডা লই বইস্যে। এনে হুজুরে, ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নবী। এন হইতে ঠাস গরি তারা বাত্তি বেগ্গুন ভাঙি ফেলাইলো। এনে হুজুররে ফিছত্তুন বাড়ি মাইজ্জে দে, এক্কো বাড়িয়ে মাথা চুল গরি ফেলাইয়ে, উফর জফরে তিন্নো চারগো বাড়ি মাইজ্জে দে, বেগ্গুন গাছর রোল দিয়েরে। এরফর হুজুর যেত্তে ফরি গিয়ে আঁধার, তারা বাত্তি বেগ্গিন নিভে দি, যেতক্ষণ ইচ্ছে অইয়ে, এতক্ষণ ইমাম শেরে বাংলারে মাইজ্জে তারা। মরি গিয়ে দে নিশ্চিত অইয়ে। মরি গিয়ে দে কি অইয়ে? নিশ্চিত অইয়ে। নিশ্চিত অইয়ে, তারা ঠ্যাং ধরি টানিয়েরে বাদ দি গিয়াবনত ফেলাই দি। এরে বুতু মুলই ইসমাইল কেনে তো ছুটি। ছুটি লাইল্লাহাটত যাই খবর হঅনে, এই লাইল্লাহাট অল বডির ফেজ্জল যারা পাক্কা সুন্নি, বেগ্গুন দুঁইজ্জে দে, দুঁইজ্জে দে, হাটহাজারীত্তুন হরাইত্যা বুলি তারা ফইজ্জন্ত বেগ্গুন গিয়ে। এডে হাজার হাজার সুন্নি গিয়ে গই। উইতারা দায় দুঁরি গিয়ে দে হাটহাজারী জেনারেল হাসপাতাল। ডাক্তররে হইতো, ডাক্তর, কিছুক্ষণ ফর উগ্গো লাশ আইবো। মরা অইলে তো ফুরইয়ে, জেঁতা অইলে উগ্গো বিষর ইঞ্জেকশন প্রয়োগ গরি মারি ফেলাইবা, তোঁয়ারে এই যুগর 1 লাখ টিঁয়া দির। তারা ন জানে দে ডাক্তর ইবা ইমাম শেরে বাংলার ভক্ত। ইবার নাম ডাক্তার মোজাহেরুল হক। ডাক্তার মোজাহেরুল হক। ডাক্তার মোজাহেরুল হক হদ্দে, আরে আফসোস, মাথাত টুপি আছে, তোরাত্তে গালত দাড়ি আছে, খরচ যেত্তর বুজুর্গ সাইজ্জুস, তোরার ইসলামত, তোরার শরীয়তত আছে দে না, বাহারুল উলুমরে, ইবা খবর ফাই গেলি, বাহারুল উলুম, দুনিয়া বাছা আলেম, ইমাম শেরে বাংলারে মারি ফেলন, ইয়ান তোরার শরীয়তত আছে দে না? তোরার ইসলামত আছে দে না মানুষ মারি ফেলন? এন হইতে, টিঁয়া তো গছাই ন ফারে, বেগ্গুন দাইয়ে। হদ্দে জিয়িত আলেম, ইত তো শেরে বাংলার ভক্ত দে। দাইয়ে। ইন্দি তারা হাটহাজারী অল, বডির ফেজ্জল, হুজুররে হাটহাজারী হসপিটালত লই আইস্যে। এই যুগত উবি তৈয়ার গরি রাইক্যে বেগ্গিন। কোরামিন টোরামিন যা দন ফরে গেইয়ে মত্তর। ইতে এবে এই কোরামিন টোরামিন বেগ্গিন দিয়া শুরু গইজ্জে। দিয়ারে হদ্দে, আঁই জান তোয়াই ন ফাইর। মেহেরবানি গরি তোঁয়ারারে আঁই অ্যাম্বুলেন্স দিয়ুম, তোঁয়ারা জেনারেল হাসপাতাল যও। জেনারেল হাসপাতাল ওই দে জামে মসজিদর সামনে দিয়ে। হ্যাঁ, এত চিটাগাং মেডিকেল ন। জেনারেল হাসপাতাল যেত্তে নিয়ে, এর ভিতর ঢুকে দিয়ে ডাক্তর বেগ্গুন একখানত অইয়ে, সিরে তোয়াই ন ফারে। জানো তোয়াই ন ফারে। এহন বাদ দি মানুষ আইয়ের দে, সীতাকুণ্ডত্তুন, রাঙ্গুনিয়াত্তুন, চন্দনাইশত্তুন, বাঁশখালীত্তুন, ফটিয়াত্তুন, হাটহাজারীত্তুন, লালদিঘির ফার ফইজ্জন্ত লাল অই গিয়ে, কিন্তু মানুষ ছাড়া কিচ্ছু নাই। বাদ দি চিল্লার দে, ও ডাক্তর, রক্ত হতখান লাইবো হঅ, এডে উঁশ দুয়া চারগো গলাই দি বেগ্গিন লই ফেলা, বউ ফোয়াল্লাই এক ফোঁড়াও রাইকতাম ন। বেগ্গিন ইমাম শেরে বাংলারে দি ফেলাইয়ুম। কাঁদের দে মানুষ, আশেক ভক্ত অল বাদ দি। ডাক্তর অল পাবলিকর এই উত্তেজনা দেখি কিছু হই ন ফারে। তা আল্লামা শফিউর রহমান হাশেমী সাব, এই হাশেমী সাবর নানা, ফৌজদারহাটত ইবার মাজার আছে। ইবা দারুল উলুমর মুহাদ্দিস আছিল, আবার জামে মসজিদর খতিব আছিল। আল্লামা শফিউর রহমান হাশেমী সাব। তে ইবারে হদ্দে, হুজুর, অনে তো উগ্গো বড় আলেম, বড় ইমাম। ফিছদি গরি যাইয়েরে মসজিদর খাইট্টা আনিয়েরে গলাই দেহন, আঁরা হুজুরর খাইট্টারে সরাই দি, ফিছদি দরজা দি হনো মতন রোডর রাখিলে, আঁরা বাঁচি গেলাম। যদি এডে মারা গিয়ে দে ইয়ান খবর হই, তইলে এই পাবলিকে ইটা, জেনারেল হাসপাতালর এক্কান ইটাও রাইকতো ন, খোয়াই ফেলাইবো দে, আঁরা ডাক্তরর বংশ বেগ্গুন মারি ফেলাইবো দে। এই অক্তর মইধ্যে আইয়েরে হাশেমী সাব হুজুর ফুইচ্যে। তে হাশেমী সাব হুজুর জোয়ান থাইলেও এডে মাইনষর লই যাই ন ফারে। তে খরাইত্তে বলিরে হদ্দে, খরাইত্তে, তুই আঁরে এক্কান রাস্তা গরি দে, তুই এনে ঢুঁয়া মারিলে এক্কান রাস্তা অইবো। আঁরে হনো মতে গলাই দে, আঁর বাজিরে এক্কানি চাই। ইবা যেত্তে গলইয়্যি তাড়াতাড়ি, ইয়ার আগদি ফজল কাদের চৌধুরী সাব আইস্যে। ডাক্তর লইয়েরে মিটিংঅত বইস্যে। এ ডাক্তর, তোরা কি হবি হই ফেলা, ন ফাইল্লে আঁরে হ, আঁই উন্নত দেশত ফোঁছাই দিয়ুম হুজুররে চিকিৎসা গরিবার লাই। ডাক্তর অক্কলে ইয়ার আগে ডেথ সার্টিফিকেট লেখি ফেলাইয়্যে, ডেথ সার্টিফিকেট, মৃত্যু সার্টিফিকেট। ডরে ইয়ান ন দে। আল্লামা হাশেমী সাব হুজুর যেত্তে গলইয়্যি, সিনার উঅর হল্লা উঅর রাখি, হু গরি হাঁদি উইট্যে, দেখেদ্দে ইমাম শেরে বাংলা চোখ ফাকাই ফেলাইয়্যে। চোখ ফাকাইয়েরে হদ্দে, ওবা, এই মাত্র আল্লামা হাশেমী সাব হদ্দে, আঁই যেত্তে গলই, কামরার ভিতরে মেশকো আম্বরর খুশবু বোঁ বোঁ গরের। তই আর ইমাম শেরে বাংলা হুজুরে হদ্দে, ও হাশেমী সাব, এই মাত্র, এই মাত্র আঁর রসুল আঁর কামরাত্তুন গেইয়্যে দে। নারায়ে তাকবীর, নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, নারায়ে গাউসিয়া, পবিত্র ঈদে মিলাদুন নবী, আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ। এই মাত্র আঁর কামরাত্তুন আল্লার রসুল আঁরে 10 বছর হায়াত দিয়েরে গেইয়্যে দে। এক ফান্ন গিয়ে ঘটনা ঘট্যে। 51ত, 1951ত। আঁরে 10 বছর হায়াত দি আঁর নবী গেইয়্যে দে ওয়া। আঁই খুব দ্রুত সুস্থ অই যাইয়ুম তো। হদ্দে। এরে হাঁদাহাঁদি চলে দে, খুশি কান্না। বাড্ডদি খবর ইয়ান ফাই মানুষ উয়ারা নাচেদ্দে। হালিয়া ফজরত্তুন লত বদলা লইয়্যুম। চট্টলার আনাচে কানাচে আঁরা বেগ্গুনে প্রতিবাদ সভা গইজ্জুম। যারে যিয়েন্দি ফাই ইয়েন্দি আহত গইজ্জুম। বেগ্গুন লুকি গিয়ে। লুকি ছাদরত উইট্যে দে, বউফুয়ারে বাজার গরি হাবাই ন ফারের। বউফুয়ায় গাইল দেদ্দে, বউজনর দাড়ি আঁচাই, শার্ট গাত দি বাজারত গেইয়্যে। সুন্নি অলে এন একতা আছিল। ইমাম শেরে বাংলা হুজুরর তখন সংগঠন ন আছিল। মগর সুন্নি শতকরা 90 জন বেগ্গুন এক আছিল। ঠিক না বেঠিক? ন নিলে মাস 1.5 মাস ঘরত্তুন। তই ফজল খাঁ চৌধুরী লই লালদিঘির ফারত মাইজ্জে সম্মেলন দি বইয়েরে সম্মেলনর মাইজ্জে হইয়্যে দে এক্কান ঘটনা ঘটি গেইয়্যে গই, যাক ইয়ান আঁরা আর ইয়ানরে উত্তেজনা গরি দেশর মাইজ্জে অশান্তি সৃষ্টি গরি লাভ নাই। তোঁয়ারা হালিয়াত্তুন লত সুন্নি অলে আর হনো দুশমনে রসুলরে ন ঠিয়াইয়্যো, ন মাইজ্জো। এর ফজল খাঁ চৌধুরীত্তে লালদিঘির ফারত হঅন ফইজ্জে। দুরূদ শরীফ ফরন, সালাতুন ইয়া। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসুল আজম। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ। প্রধান মেহমানের আগমন। স্বাগতম। শুভেচ্ছার স্বাগতম। প্রধান মেহমানের আগমন। আহলান সাহলান। মারহাবা, মারহাবা। মারহাবা, মারহাবা। আহলান সাহলান। মারহাবা, মারহাবা। ইতিমধ্যে আজকের মাহফিলের যিনি প্রধান মেহমান, মেহমানে আজম, মঞ্চের মধ্যে এসে তশরিফ এনে মাহফিলের রওনক বৃদ্ধি করেছেন হযরত শাহ সুফি সৈয়দ মাওলানা মুহাম্মদ সৈয়দ মুস্তাফিজুর রহমান শাহ রহমতুল্লাহ আলাইহি, বর্তমান সাজ্জাদানশীন হযরত মাওলানা শাহজাদা সৈয়দ মুহাম্মদ ইসহাক শাহ মুদ্দাজিল্লুহুল আলী। মারহাবা। সকলে বলুন মারহাবা। মারহাবা। বইয়ুন, অনরা বেগ্গুন বইয়ুন। বইয়ুন, অনরা বেগ্গুন বইয়ুন। হুজুর প্রধান বক্তা হযরত বাহাদুর শাহ, তেঁই তশরিফ আইন্যি। হয়তো আঁই 10টা ফইয্যন্ত ওয়াজ গইজ্জুম দেই, তেঁই স্টেজে ন আইয়ের, এন বুঝিরি। হুজুর আগে আই যাইবো গই ইনশাআল্লাহ। আঁরার বুজুর্গ, আওলাদ বুজুর্গ, জৌরাফ জৌরাফ, ওয়া হঅনা জৌরাফ জৌরাফ, ইন বিশ বেগ্গুনত্তে হইন্যি। দুরূদ শরীফ ফরন, সালাতুন ইয়া। এই যে শেষ প্রান্তে কিতাবত লেখেদ্দে ইমাম শেরওয়ানি হুজুরে। হদ্দে বা আঁত্তে 8 ঘন্টা জান ন আছিল। আঁর জান ইয়ান হোয়াইয়েরে আজরাইল আল্লাহর হাছে গেইল গই। এই সময়ত খাতুনে জান্নাত মা ফাতেমাতুজ জাহরা আজরাইলর আতত্তুন বাক গরি জান ইয়ান হারি লই আঁরে ফেরত দিয়ে দে, আঁর নবী আইয়েরে আঁর জান 10 বছরল্লাই বাড়াই দিয়ে দে, হায়াত বাড় গরি। আব্বাজান, আঁই ইমাম শেরে বাংলার জান হারি লই অনে 10 বছরর হায়াত দিয়ুম। কিল্লাই? ইবাত্তে সুন্নিয়তর হাম গরিবাল্লাই যে বাকি রই গিয়ে, আরো বাকি রই গিয়ে। এই 10 বছরত্তুন সমাধা গরি আইবাল্লাই হায়াত বাড়াই দিয়ুম। আঁই আজরাইলত্তুন জান হারি লই, বড় গরি কসম। ইমাম শেরে বাংলার জীবনীর মধ্যে লেখা আছে, অনরারে বুঝাইতাম চাইলাম দে, আশেকে রসুল অল জিন্দা, আশেকে রসুল অল মরা ন। নঈমুদ্দিন আল কাদেরী সাহেব হুজুর, তে এরে ঘরত থাইকতো। তে একবার হুরুস্তুল ওয়াইজ গরের, জোয়ান কি, এ সময় থাইকতো দে বদ্দার ঘরত। আঁই দুই একবার আইস্যি দে, দাওয়াত দিবাল্লাই ফাই, এরে ঘরত। আঁই ঘর ইয়ানত আইস্যি। এতে ইয়া মাজার অইয়ে দিন আঁই ওয়াইজ গরি একবার গম্বুজ টুম্বুজ, বেগ্গুনর টিয়া তুলি দি, এডে চাঁদা। এডে ইফেজেক্ট গিয়ে সাইডদি, কোরিয়ান ইফেজেক্ট। তো ইফেজেক্টর বড় যিবে মুদির, মানে বা বড় যিবে আর কি অফিসার। এই মিটিংএত বইস্যে দে, ইয়ার আগর দিন রাতে স্বপ্নত দেখাই দে, তুই আঁর ফইসা দি কিন্নি দে আড়াইখানি জাগা, মসজিদ, মাদ্রাসা, মাজারল্লাই। তোর ইফেজেক্টর মধ্যে গোডা আনোয়ারা লই ফেলাইলেও, এ আঁর আড়াইখানি জাগা ইফেজেক্টর বাদ দি ফেলাই দিবি। নইলে আঁই তোরে জিন্দা যাইবাল্লাই দিতাম না, এই দেশত্তুন তোর লাশ লই যাইবো দে। তে মিটিংর মধ্যে ইংলিশত বেগ্গুনরে হর, এদ্দুর এদ্দুর বাবলা কাটা চুল, চেহারাত বড় মায়াবী, আঁরে হদ্দে আঁর লাশ যাইবো দে এই দেশত। ওর জাগা যিয়ান, আড়াইখান উগ্গা প্লট, ইবা গিয়ার বাদ দি ফেলাই দেন, দেওয়ালর বাদ দি। খোদার কসম, এখনো যাইছন দেওয়ালর বাদ দি, দেওয়াল, ওর মাদ্রাসার ডাগদি উসল দেওয়াল, কিন্তু ওর মসজিদ, মাদ্রাসা, মাজার, কমপ্লিটলি দেওয়ালর বাদ দি। তে মরা না জেতা? জিন্দা। জিন্দা। এতল্লাই হই দে আশেকে রসুল যত আলেম ওলামা আছে, ইন বেগ্গুন জিন্দা। ইন মরণর ফরে অমর। কারণ ইনত্তু নবীর এশক প্রেম আছে দে। বড় গরি হও সুবহানাল্লাহ। যারার কলবত নবীর এশক প্রেমে জাগা ফাইয়ে, ইতারা মইত্তো ন, ইতারা জিন্দা। ইবা ইমাম শেরে বাংলা কেবলা। তে ইয়ানর দলিল অইল, হুজুর যে হুজুররে ফাইয়ে, এন্তেকালর এক সপ্তাহ আগে কেয়ার লগে কথাবার্তা ন হর, বন্ধ গরি দিয়ে। তো কতগুন ভক্ত আশেক আইয়েরে হদ্দে, হুজুর আব্দুল মাবুদ সাব, অনে তো শেরে বাংলা হুজুরর প্রধান খলিফা, অনে আঁরার মাঝে থাকন। আচ্ছা, আঁরার হুজুর দে ন মাতের, দুশমন রসুল অলে তো আঁরারে টিটকি গরের। অথবা তোঁয়ারার শেরে বাংলার জবান বন্ধ অই গিয়ে গই, ওরে যাইবার সময় তো কিছু হই যাই ন ফারের। হদে দিলে আঁরারে টিটকারি মারের। তে আব্বাজান, অনে এক্কিনি হুজুররে হঅ না, এই হতা না, আঁরা হইদ্দে হতা এক্কিনি হঅ না। তে আব্দুল মাবুদ সাব হুজুর ছোড ছোড গরি হইয়ে। তো হইয়েরে হদ্দে, আব্দুল মাবুদ, কেন গইজ্জুম হঅ তোরারে? আঁই হতা হইয়ুম কেনে, হতা হইতাম মনে ন হদ্দে। ওরে, এই সপ্তার ভিতরে বরাবর 41 বার আঁর নুর নবী আইস্যে দে, আঁরে চাইবাল্লাই। আঁরে চাইবাল্লাই। আঁই নবীর প্রেমত ফরি গেইয়ি দি, নবীর সৌন্দর্যর মোহিত অই গেইয়ি দি। আর তো তার দুনিয়াবি হতা কেয়ার হইতে মনে হর কিয়া? دل میرا چھین لیا ایک عربی نے، مکی مدنی ہاشمی اور مطلبی نے۔ সালাতুন ইয়া। কেন হতা? ইমাম শেরে বাংলা হুজুর ইবা আঁরাল্লাই এত বড় নিয়ামত। যত 58 বছরর 8 দিনর ডইল্যা লাগেদ্দে। এই 58 বছরর 8 দিনর ডইল্যা। ইবাল্লাই 8000 বছর অইলেও সুন্নি অলর কলবত ইমাম শেরে বাংলা জিন্দা থাকিবো। এতে হক কথা যিয়ান ইয়ান হই গেইয়ে দে দুনিয়ার কেয়ার ভয় ন গরে। দুনিয়াত বউত মাদ্রাসা আছে, হনো মাদ্রাসার তারিফ ন গরে। জামে আহমদিয়া সুন্নিয়ার তারিফ গইজ্জে। جامعۂ احمدیہ سنیہ نامش بداں، یا الٰہی زندہ دارش تا بقائے آسماں۔ আল্লাহ, কিয়ামত ফইজ্জন্ত জামিয়ারে তুই জিন্দা রাখিবি। ইত্তুন গটগট্টা আলেম ওলামা বাইরিবো দে, এইউন ইমাম শেরে বাংলার কথা হইবো, জামিয়ার কথা হইবো, বাস গোডা চট্টলা ছাই গিয়ে দে। মুহাদ্দিস হইলেও জামিয়ার, মুদাররিস হইলেও জামিয়ার, ওয়ায়েজ হইলেও জামিয়ার, ইমাম হইলেও জামিয়ার, খতিব হইলেও জামিয়ার, মুয়াজ্জিন হইলেও জামিয়ার। ঠিক না? ইয়ান বেগ্গুন আশেকে রসুল প্রোডাকশন দিবো দে। এডেত্তুন বেজাইল্যা বাইরিতো ন। কেয়াত্তে এলম হম অক, কেয়াত্তে বেশ অক, বেগ্গুন কিন্তু আশেকে রসুল। এডেত্তুন বেজাইল্যা বাইরিতো ন।